안녕하세요. 저는 천산의 꿀단지입니다. 무를 활용한 무 꿀절임을 만들어 보겠습니다. 무는 깨끗하면 그냥 사용해도 되지만 보관해 두었던 무라서 껍질을 벗겨 씻어서 물기를 말려서 준비해 주세요. 생채 만들 때보다 조금 굵게 0.5cm로 썰어서 생채처럼 썰어 주세요. 얇게 썰어줘야 무와 꿀을 섞었을 때 무에 있는 즙이 많이 나와서 빨리 숙성이 되겠죠. 천산의 집 꿀단지가 요즘 목감기가 들어 밤이 되면 기침이 더 자주 나와서 오늘은 무 꿀절임을 만들어 제가 먹을 거랍니다. 가을 무인데 보관을 잘해서 아주 싱싱하답니다. 가을 무는 단단하고 매운맛이 없고 달달하며 무에는 비타민 C가 많아 감기 예방에 좋고 탈수 증상을 막아줘 숙취 해소에도 좋다고 합니다. 가을 무는 인삼보다 좋다는 말이 있듯이 무는 천연 소화제입니다. 무 꿀절임에 넣을 꿀은 밤꿀을 준비했어요. 천산의 집 꿀단지가 양봉꿀을 만드는 거 아시죠? 유리병은 끓는 물에 소독하여 물기를 말린 병에 채 썰어 놓은 무를 담고 그 위에 밤꿀을 부어줍니다. 밤꿀에는 항균 효과나 항바이러스와 항염 작용에도 효과가 있고 꾸준히 드시면 감기 예방에도 도움이 많이 된답니다. 무는 활용도 많아요. 소고기 뭇국이나 찌개로 많이 쓰고요. 그 다음에 생채, 깍두기, 단무지, 석박지, 동치미, 김치로도 많이 사용하고요. 무나물이나 무말랭이 차, 그리고 무밥도 있고요. 물 넣어서 만든 떡도 있고요. 엄청 많네요, 종류가. 누구나 좋아하는 무입니다. 조금 있으면 무가 꿀에 절어 떠오르면 채 썰어 놓은 무를 넣어주시면 무에 있는 즙이 더 많이 나오겠죠. 3, 4일 정도 지나면 무에 즙이 우러나옵니다. 오래 보관해 두고 드시려면 무를 분리해서 냉장고에 보관해서 드시면 되고요. 원액으로 드셔도 되고 따뜻한 물에 타서 차로 드셔도 됩니다. 밤꿀과 무의 만남, 무 꿀절임 정말 간단하고 쉽답니다. 지금까지 천산의 집 꿀단지였습니다.